హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో ఈరోజు మనము ఆ, 14వ అధ్యాయమైనటువంటి గుణ త్రయ విభాగ యోగము, దీన్నే ప్రకృతి త్రిగుణములు అనేటువంటి ఈ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము ఆ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నట్టు, శ్రీ భగవాను వాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యద్ జ్ఞాత్వా మునయ సర్వే పరాం సిద్ధిమితో గతాః. శ్రీ భగవానుడు అర్జునుడితో ఈ విధంగా చెప్తూ ఉన్నారు. ఓ అర్జున, దేనిని తెలుసుకొని మునులంతా పరమసిద్ధిని పొందినారో అట్టి జ్ఞానములలోకెల్లా ఉత్తమమైనది మరియు పరమ ఉత్కృష్టమైనటువంటి జ్ఞానాన్ని నీకు మళ్ళీ చెప్తాను, విను అంటూ ఆ కృష్ణ భగవానుల వారు అర్జునుడితో చెప్తూ ఉన్నటువంటి అంశాలు. సో మరి మనకి ఆ 7వ అధ్యాయం నుండి 12వ అధ్యాయం వరకు కూడా భక్తి యోగ మహిమను గురించి ఆయన వివరించినటువంటిది. ఎందుకంటే ఆ ఆ పరతత్వాన్ని అంటే దేవదేవుని గురించి వివరించినటువంటి అంశాలను చూసినటువంటిది. మరి ఇప్పుడు అర్జునుడికి మరింత జ్ఞానాన్ని కలగజేస్తూ అదే చెప్తున్నారు, దేనిని తెలుసుకొని మునులంతా పరమసిద్ధిని పొందినారో అటువంటి జ్ఞానములలోకెల్లా ఉత్తమమైన పరమ ఉత్కృష్టమైనటువంటి జ్ఞానాన్ని నీకు తెలియచేస్తాను అంటూ చెప్తూ ఉన్నటువంటిది. మరి ఈ అధ్యాయాన్ని జ్ఞాన పద్ధతిలో అర్థం చేసుకున్నట్లయితే, ఎందుకంటే నిన్న నుంచి మనకి జ్ఞాన షట్కాలు ప్రారంభమైనటువంటివి. మరి భక్తియుత సేవ అవగాహనము హరే కృష్ణ మాతాజీ. ప్రభుజీ. స్క్రీన్ షేర్ చేయలేదా నేను? లేదు ప్రభుజీ. ఓకే. సో మరి ఈ అధ్యాయాన్ని జ్ఞాన పద్ధతిలో అర్థం చేసుకోవడం ద్వారా మరి భక్తి అంటే ఆ భగవంతుణ్ణి అర్థం చేసుకొని భక్తియుత సేవకు అవగాహనకు వస్తాడు అనేటువంటిది ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, ఈ జ్ఞానమును ఆశ్రయించిన వారు నన్ను చేరుకుంటారు. ఆ విధంగా మరి ఆ జ్ఞానంలో స్థితులైనటువంటి వారు ఈ సృష్టి సమయంలో మరలా జన్మించరు లేదా ప్రళయ సమయంలో నాశనం కారు. అంటే ఎవరైతే ఈ దివ్య జ్ఞానంలో నెలకొని ఆ భక్తియుత సేవలో నిమగ్నమవుతారో అటువంటి వారు ఆ ముక్తి పదంలో పయనించడం ద్వారా మరి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అనేటువంటిది ఇక్కడ తెలియచేయబడుతూ ఉన్నది. అలా దివ్యధామాన్ని చేరుకున్నటువంటి వారు ఈ బ్రహ్మ యొక్క పగటి కాలము అలాగే రాత్రి కాలం, ప్రళయం ఆరంభము ప్రళయాంతముగా చెప్పబడేటువంటి ఈ ప్రళయ ఆరంభంలో కానీ అంటే సృష్టి ప్రారంభ సమయంలో కానీ మరలా సృష్టి ప్రళయమయ్యేటప్పుడు నశించడం కానీ జరగదు. ఎందుకంటే వారు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకొని ఉంటారు. మరి ఆ భగవంతుని యొక్క దివ్య ధామంలో శాశ్వతంగా ఈ జనన మరణాలకు అతీతంగా భగవంతుని యొక్క దివ్యధామంలో ఉండేటువంటిది. కాబట్టి వారు ఈ సృష్టి ఆ ప్రారంభమయ్యేటప్పుడు కానీ లయించేటప్పుడు కానీ అంటే ఈ జనన మరణాలలో వారు నిమగ్నమవరు అని చెప్తున్నారు. సో ఇంకా చెప్తూ ఉన్నారు,
మమ యో నిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దదామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. ఓ భరత కుమార, బ్రహ్మము అని పిలువబడే మహాతత్వమే పుట్టుకకు కారణము. అన్ని జీవుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానం చేస్తాను అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ ఈ జగత్తు యొక్క వివరణ ఆ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు. ఎందుకంటే జరుగుతూ ఉన్నటువంటి సమస్తానికి కూడా, అంటే క్షేత్రము, క్షేత్రజ్ఞుడు, అంటే మరి ఆ దేహము ఆత్మల యొక్క కలయిక ద్వారానే ఇదంతా జరుగుతూ ఉన్నది అనేది, అదంతా కూడా మరి భగవంతుని ద్వారానే సాధ్యమవుతూ ఉన్నది అనేటువంటిది మనము ఇక్కడ అవగాహన చేసుకోవలసినటువంటి అంశము. అందుకే చెప్తున్నారు, అన్ని జీవుల యొక్క జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానం చేస్తాను అంటూ చెప్తూ ఉన్నటువంటి. ఇంకా చెప్తున్నారు, సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతి యాః తాసాం బ్రహ్మ మహాద్యోని అహం బీజ ప్రదపిత. సో ఇంకా చెప్తున్నారు ఆయన, ఓ కౌంతేయ, ఈ భౌతిక ప్రకృతిలో జన్మించడము ద్వారానే జీవులు అన్నీ ప్రకటితమయ్యాయని, మరి నేను వాటికి విత్తనం ఇచ్చే పితను అని అర్థం చేసుకోవాలి అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నాడు. అంటే దేవాది దేవుడైనటువంటి ఆ శ్రీకృష్ణ భగవానుడే సకల జీవుల యొక్క ఆదిపిత అనేటువంటిది ఈ శ్లోకంలో మనకి స్పష్టమవుతూ ఉన్నటువంటిది. ఎందుకంటే ఆయనే మరి జీవుల యొక్క మరి అంటే ఆ బ్రహ్మకు కూడా మనం ఏదైతే సృష్టికర్తగా చెప్తూ ఉన్నామో ఆ బ్రహ్మకు కూడా ఆయనే పిత కనుక ఆయన ఆదిపిత అనేటువంటిది ఈ మనము ఇక్కడ అర్థం చేసుకోవలసినటువంటిది. ఈ ప్రకృతి తల్లి కాగా మరి ప్రకృతిలో బీజాన్ని ఇచ్చేటువంటి తండ్రి శ్రీకృష్ణ భగవానులు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, సత్వం రజస్తమ ఇతి గుణా ప్రకృతి సంభవాః నిబధ్నంతి మహాబాహో దేహే దేహిన మౌవ్యయం. మహాబాహులు కలవాడా ఓ అర్జున, భౌతిక ప్రకృతి సత్వగుణము, రజోగుణము, తమోగుణము అనే మూడు గుణాలను కలిగి ఉంటుంది. శాశ్వతమైన ఆత్మ అంటే భౌతిక ప్రకృతిలోనికి వచ్చినప్పుడు ఈ గుణాల చేత బద్ధుడవుతూ ఉన్నాడు. అంటే వాస్తవానికి జీవుడు దివ్యమైనటువంటి వాడే, కానీ ఈ భౌతిక ప్రకృతితో సంబంధం లేకపోయినా ఈ ప్రకృతిలోనికి వచ్చిన కారణంగా బద్ధుడై మరి జీవితాన్ని కొనసాగిస్తూ ఉన్నాడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. మరి ఇక్కడ ఈ మూడు గుణాలు సత్వ, రజో, తమో గుణాలు మన యొక్క ప్రవర్తనను, మన శారీరక, మానసిక భావోద్వేగాల యొక్క ప్రపంచంలో ప్రతి అంశాన్ని ప్రభావితం చేసేటువంటి సూక్ష్మ శక్తులే అని చెప్తూ ఉంటారు. మరి ఈ గుణాల అంటే ఈ శక్తుల యొక్క సంస్కృత పదము గుణ అంటే తాడు. అవి మనల్ని మన యొక్క మంచి తీర్పుకు వ్యతిరేకంగా, అలాగే వివిధ రకాలైనటుగా మనం వ్యవహరించడానికి అవి మనల్ని ఎలా ప్రభావితం చేస్తూ ఉన్నాయో మనకి భగవద్గీత తెలియచేస్తూ ఉన్నటువంటిది. అందుకే మనము ఈ అధ్యాయంలో మనకి ఈ త్రిగుణాలు అంటే ఏమిటి, అవి ఎలా పనిచేస్తూ ఉన్నాయి, అవి ఎట్లా బంధిస్తాయి, అవి ఎట్లా ముక్తిని కలగజేస్తాయి అనేటువంటిది మనకి భగవంతుడి అధ్యాయంలో వివరించేటువంటి అంశాలు. సో మరి ఈ మూడు గుణాల యొక్క ప్రభావము, మోడ్ ఆఫ్ గుడ్నెస్ అంటే సత్వగుణము, మోడ్ ఆఫ్ ఫ్యాషన్ రజోగుణము, మోడ్ ఆఫ్ ఇగ్నోరెన్స్ తమోగుణము, ఈ మూడు గుణాల ప్రభావంలో ఎలా పనిచేస్తామో చూస్తే, సాధారణంగా సత్వగుణంలో ఉన్నటువంటి వారు ఆధ్యాత్మిక విషయాల కు అనురక్తులవుతారు. ఇక రజోగుణంలో ఉన్నవారు మన ఈ దేహ సంబంధమైనటువంటి ప్రకృతి పైన ఆధిపత్యం చలాయించాలి అనేటువంటిది. ఇక తమో గుణంలో ఉన్నవారు అజ్ఞాన అంధకారంలో ఉంటారు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. అలాగే
సత్వగుణంలో ఉన్నారు ఆధ్యాత్మికమైనటువంటి గ్రంథాలను అధ్యయనం చేయడానికి ఇష్టపడతారు. రజోగుణంలో ఉన్నవారు ఎలా భౌతికమైనటువంటి సంపదలను కూడబెట్టాలి అనేటువంటి అంశాలలో నిమగ్నం అవుతూ ఉంటారు. ఇక తమో గుణంలో ఉన్నవారు ఈ కాలయాపన జరిగేటువంటి వివిధ రకాలైనటువంటి వాటిలో నిమగ్నం అవుతూ ఉంటారు అని చెప్తారు. ఇక సత్వగుణంలో ఉన్నటువంటి వారు పాజిటివ్ థింకింగ్తోనూ పరిశుద్ధంగా ఉండడము, ఆహ్లాదకరంగా ఉండి దైవీ స్వభావాలను కలిగి ఉన్నవారు అని చెప్తారు. ఇక రజోగుణ స్వభావులైనటువంటి వారు ఇవి భౌతిక ప్రకృతి పైన ఆధిపత్యం చలాయించాలి అనేటువంటి ఒక కంట్రోలింగ్ భావంతో ఉండి మిశ్రమ స్వభావాన్ని కలిగి సెల్ఫిష్ డిజైర్స్తోనే ఉంటారు. ఇది సాధారణంగా సహజంగా మానవ లక్షణాలుగా చెప్పబడుతూ ఉండేవి రజోగుణం. ఇక తమో గుణము వీరంతా ఎప్పుడు నెగిటివ్ థింకింగ్తోనూ అపరిశుభ్రంగాను ఎన్నో ముఖ్యమైనటువంటి బాధలను అనుభవిస్తూ ఉంటారు. వీరు రాక్షస భావాలను కలిగి ఉన్నవారుగా చెప్తూ ఉంటారు. సో ఇంకా చెప్తున్నారు ఆయన, తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశకమాన ప్రకాశకమనామయం సుఖ సంగేన బధ్నాతి జ్ఞాన సంగేన చానఘ. ఓ పాపరహితుడవైన అర్జున, సత్వగుణము ఇతర గుణముల కంటే నిర్మలమైనది కావడం వల్ల అది జీవుడిని ప్రకాశింపచేస్తుంది. మరి అన్ని పాపముల నుండి విముక్తి కలగజేస్తుంది. అలాగే అది జీవుడిని సుఖం మీద మరియు జ్ఞానం మీద ఆసక్తిని కలగజేసి బంధితుడిని చేస్తుంది అంటూ చెప్తూ ఉన్నటువంటిది. మరి అంటే సత్వగుణంలో బద్ధుడై ఉన్నటువంటి వాడు మరి ఆ జ్ఞానంలో పురోగమించానని, ఇతరుల కంటే ఉత్తమునని ఆ బద్ధుడై భావిస్తూ ఉంటాడు. ఆ విధంగా అతడు బద్ధులు అది ఇక బంధిస్తూ ఉంటుంది అని చెప్తుంటారు. ఇక రజోరాగాత్మకం విద్ధి తృష్ణా సంగ సముద్భవం తన్నిబధ్నాతి కౌంతేయ కర్మ సంగేన దేహినం. సో ఇంకా చెప్తున్నారు ఇక్కడ, ఓ కౌంతేయ, రజోగుణము అపారమైన కోరికలు ఆశల నుండి ఉద్భవిస్తుంది. ఇది జీవుడిని కామ్యకర్మల పట్ల ఆసక్తిని కలిగించి బంధించి వేస్తుంది అని చెప్తారు. సాధారణంగా ఈ రజోగుణము స్త్రీ పురుషుల మధ్య ఆకర్షణను గుర్తుగా చెప్పబడుతూ ఉంటుంది. ఎలాగైతే స్త్రీకి పురుషుడి పట్ల ఆకర్షణ ఉంటుంది, అలాగే పురుషునికి స్త్రీ పట్ల ఆకర్షణ ఉన్నట్లుగా మరి చెప్పబడేటువంటిది ఈ రజోగుణము అని చెప్తూ ఉంటుంటారు. ఈ రజోగుణం పెరిగినప్పుడు మనిషి భౌతిక భోగాలపైన ఆశ పెరుగుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. ఇక రజోగుణం గురించి చూస్తే ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము, తమస్త్వజ్ఞానజం విద్ధి మోహనం సర్వదేహినాం ప్రమాదాలస్య నిద్రాభిః తన్నిబధ్నాతి భారత. ఓ అర్జున, అజ్ఞానం వల్ల జనించే తమోగుణము సకల జీవులకు అవివేకము అంటే భ్రమను కలగజేస్తుంది అని తెలుసుకో అని చెప్తున్నారు. జీవుణ్ణి బంధించి పిచ్చితనము, సోమరితనము మరియు నిద్ర అనేవి ఈ తమోగుణము యొక్క లక్షణాలు అంటూ చెప్తూ ఉన్నటువంటిది. సో మరి ఆ విధంగా తమోగుణంలో ఉండేటువంటి వారు మరి పిచ్చితనంతో వారు ఆధ్యాత్మిక అవగాహనలో ప్రగతిని సాధించడానికి ఇష్టం లేకుండా ఉండేవారు అని చెప్తారు. అటువంటి సాధారణంగా వాళ్ళు అతి సోమరులుగా ఉంటారు అని చెప్తారు. మరి ఆధ్యాత్మికమైనటువంటి అంశాలకు వారిని ఆహ్వానపరిస్తే వారు దానిని ఇష్టం చూపరు అనేటువంటిది. అలాగే రజోగుణంలో ఉన్న వారిలాగా సురుకుగా కూడా ఉండరు ఈ తమో గుణంలో ఉన్నవారు అంటూ చెప్తున్నట్టు. సత్వం సుఖే సంజయతి రజ కర్మణి భారత జ్ఞానమావృత్యతు తమః ప్రమాదే సంజయత్యుత. ఓ అర్జున, సత్వగుణము సుఖమును చేకూరుస్తుంది,
రజోగుణము కర్మలలో బద్ధుని చేస్తుంది. ఇక తమో గుణము జ్ఞానమును కప్పివేసి ఒక వ్యక్తిని బుద్ధిహీనతలో బంధించి వేస్తుంది అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే ఆ సత్వగుణంలో ఉన్నటువంటి వ్యక్తి తన పని లేదా బుద్ధి కుశలతమైనటువంటి ప్రయత్నాల చేత సంతృప్తుడవుతాడు. మరి ఇక రజోను గుణంలో ఉన్న వ్యక్తి కామ్యకర్మలలో నెలకొని ఉంటాడు. ఎంత వీలైతే అంతగా సంపాదించి దానిని మంచి పనులకు ఖర్చు పెట్టేటువంటి విధంగా చేస్తూ ఉంటాడు. మరి ఇక తమో గుణము ఆ జ్ఞానాన్ని కప్పివేస్తుంది కనుక ఆ తమో గుణంలో ఉన్నటువంటి మనిషి ఆ, చేసేది తనకు గాని ఎవరికి గాని మంచి చేయడు అన్నటువంటిది చెప్తూ ఉంటుంటారు. సత్వ ఈ రజో తమో గుణాలలో ఉండేటువంటి అంశాలు. ఇంకా చెప్తున్నారు, ఓ భరత కుమార, కొన్ని మార్లు ఈ రజో తమో గుణాలను అణిచివేసి సత్వగుణము ఆధిపత్యం చలాయిస్తుంది. అందుకే మనుషులు సత్వగుణంలో ఉండేటువంటి వారు ఆ, అలాగే కొన్నిసార్లు మరి ఆ సత్వ రజోగుణ తమో గుణాలని అణిచివేసి రజోగుణము ఆధిపత్యం చలాయిస్తుంది. అందుకే ఈ భౌతికమైనటువంటి విషయాలపైన కోరికలను కలిగి ఈ సంపాదనలను కూడబెట్టాలి అనేటువంటి విషయాలలో నిమగ్నం అవుతూ ఉంటుంటారు. ఇక మరికొన్ని సమయాలలో సత్వ రజోగుణాలను ఓడించి తమో గుణము ఆధిపత్యం చలాయిస్తుంది. మరి ఆ విధంగా ఎల్లప్పుడూ ఈ మూడు గుణాలు మనసు పైన ఆధిపత్యం కోసం పోరాడుతూనే ఉంటాయి, ఆధిపత్యం కోసం పోటీ పడుతూ ఉంటాయి అని చెప్తూ ఉంటుంటారు. సో ఇంకా చెప్తున్నారు, సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమిత్యుత. దేహంలోని అన్ని ద్వారాలు జ్ఞానం చే ప్రకాశితమైనప్పుడు అది సత్వగుణం యొక్క ప్రకటితమని తెలుసుకో అని చెప్తున్నాడు. మరి దేహంలో మనకి అన్ని ద్వారాలు అంటే నవరంధ్రపురే దేహం అని చెప్తుంటాం. మరి అవన్నీ కూడా ఆ, మరి జ్ఞానం చేత ప్రకాశితమైనప్పుడు అది జీవుడి యొక్క సత్వగుణము ప్రకటితమైనదని తెలుసుకోవాలి అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, ఓ భరతులలో ప్రధానుడా, రజోగుణము పెరిగినప్పుడు లోభము అంటే దురాశ, కామ్యకర్మల కొరకు కోరిక, ఉం? మరి ఆ కర్మల కొరకు తీవ్రమైనటువంటి ప్రయత్నము, ఉం? మరి అదుపులేని కోరికలు, ఇంకా అత్యాశ పెరుగుతూ ఉంటుంది అంటూ చెప్తూ ఉన్నారు. ఇక మరి ఆ తమో గుణంలో లక్షణాలు కూడా చెప్తున్నారు. అప్రకాశో ప్రవృత్తిచ్చ ప్రమాదో మోహ ఏవ చ తమస్యేతాని జాయంతే వివృద్ధే కురునందన. ఓ కురువంశుడా, అంటే ఓ కురునందన అర్జున, అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము మరియు మోహము ఇవి తమోగుణము యొక్క ప్రధానమైనటువంటి లక్షణాలు అంటూ చెప్తూ ఉన్నటువంటి అంశాలు. సాధారణంగా సత్వగుణము ఆధిపత్యం చలాయించినప్పుడు, అంటే దేహ ద్వారాలన్నీ కూడా జ్ఞానం చేత ప్రకాశితమైనప్పుడు, మరి ఆ కుటుంబంలో ఉన్న వారందరూ కలిసి ప్రార్థించే వాళ్ళు ఆ భగవంతుని సాంగత్యంలో ఉంటూ ఆనందమయమైనటువంటి జీవనాన్ని గడుపుతూ ఉంటారు అని చెప్తుంటారు. ఇక రజోగుణము జీవుడిలో ఆధిపత్యం చలాయించినప్పుడు అతడు లోభము, కామ్యకర్మలు, తీవ్రమైనటువంటి ప్రయత్నాలు, అణుచుకోలేనటువంటి కోరికలు, తపనలలో ఉండి ఆందోళనగా ఉన్నట్లుగా రజోగుణ స్వభావులు ఉంటారు అని చెప్తూ ఉంటుంటారు. ఇక తమో గుణంలో ఉన్నటువంటి వారు అంధకారము, సోమరితనము, బుద్ధిహీనత, భ్రాంతి ఇవి తమో గుణము ఆధిపత్యం చలాయించినప్పుడు మరి జీవులు మనకి వారి యొక్క స్వభావము ఈ విధంగా ఉంటుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, యదా సత్వే ప్రవృద్ధే తు ప్రళయం యాతి దేహభృత్
తదోత్తమ విదాం లోకాన్ అమలాన్ ప్రతిపద్యతే. మనిషి సత్వగుణ ప్రధానంగా ఉండి మరణించినప్పుడు జ్ఞానులు ఉండే పవిత్ర లోకాలను, అంటే రజోగుణము గాని తమోగుణము గాని లేనటువంటి ఆ లోకాలను చేరుకుంటాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశము. ఎందుకంటే సత్వగుణంలో ఉన్నటువంటి వారు మరి ఆ బ్రహ్మలోకము లేదా జనలోకము వంటి ఉన్నత లోకాలకు చేరి అక్కడ దేవసుఖాలను అనుభవిస్తూ ఉంటారు అని చెప్తూ ఉంటుంటారు. మరి రజసి ప్రళయం గత్వా కర్మ సంగిషు జాయతే తథా ప్రలీనస్తమసి మూఢయోనిషు జాయతే. మనిషి రజోగుణ ప్రధానంగా ఉంటూ మరణించినప్పుడు పనులలో ప్రేరణ పొందే మరి తమోగుణ ప్రభావంతో ఉండి మరణించినప్పుడు జంతువు జాతులలో అంటే మళ్ళీ జన్మ తీసుకోవడం జరుగుతూ ఉంటుంది అని ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము. సో కాబట్టి ఆ విధంగా జీవుడు మరి అతడు పొందేటువంటి స్థితి అతడు జీవించినటువంటి జీవనం పైన ఆధారపడుతూ ఉంటుంటారు. సాధారణంగా మరి సత్వగుణంలో ఉండి మరణించినప్పుడు అతడు మహర్షులు ఉండేటువంటి విశుద్ధటువంటి జనలోకము లేదా బ్రహ్మలోకానికి చేరుకొని అక్కడ ఆ దేవతలు అనుభవించే సుఖాలను అనుభవిస్తారు. అలాగే మనిషి రజోగుణ ప్రధానంగా ఉండి మరణించినప్పుడు అతడు మరి పనులలో ప్రేరణ పొందేటువంటి మరి ఈ మధ్యలోకంలోనే మళ్ళీ పొందడం జరుగుతూ ఉంటుంది అని చెప్తూ ఉంటారు. మరి ఇక తమో గుణంలో ఉండి మరణించినట్లయితే అతడు ఆ జంతు జాతులలో పుట్టడం జరుగుతూ ఉంటుంది అనేటువంటిది మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, కర్మను సుకృతస్యాహుః సాత్వికం నిర్మలం ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమస ఫలం. సత్వగుణంలో చేసిన కార్యములు ఆ ఫలాలు మరి పవిత్రమైనటువంటి ఫలితాలను ఇస్తాయి. ఇక మరి రజోగుణంలో ఉండి చేసేటువంటి పనులు దుఃఖాలు ఇస్తాయి. ఇక తమో గుణంలో చేసేటువంటి పనులు అవి అజ్ఞానపు చీకటులను కలగజేస్తాయి అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉంటుంది ఇక్కడ మనకి సత్వా సంజాయతే జ్ఞానం రజసో లోభ ఏవ చ ప్రమాదమోహౌ తమసో భవతో జ్ఞానమేవ చ. మరి ఆ సత్వగుణంతో ఆ నిజమైనటువంటి జ్ఞానము, మరి రజోగుణం చేత లోభము అంటే దురాశ, మరి తమో గుణము చేత పిచ్చితనము అంటే నిర్లక్ష్యము, మోహము మరి వృద్ధి చెందుతాయి అనేటువంటిది చెప్తున్నారు. ఎందుకంటే ఇక్కడ మనము ఒకే వ్యక్తి చూడండి, ఇక్కడ మీ ఫిగర్లో కనిపిస్తూ ఉంటే చూడొచ్చు, ఒకే వ్యక్తి సత్వగుణంలో ఉన్నప్పుడు ఏ విధంగా ఉంటాడు, రజోగుణంలో ఉన్నప్పుడు ఆ వ్యక్తి ఏ విధంగా కనిపిస్తాడు మనకి, అలాగే తమో గుణంలో ఉన్నప్పుడు ఆ వ్యక్తి యొక్క స్వరూపం మనకి ఇక్కడ చూడవచ్చు. మరి ఆ విధంగా ఈ సత్వగుణమేమో నిజమైనటువంటి జ్ఞానాన్ని కలగజేసి జీవుడిని ఆహ్లాదకరంగా సంతోషంగా ఉండే విధంగా చేస్తుంది. ఇక రజోగుణమేమో దురాశని కలగజేస్తూ ఉంటుంది, కోరికల యొక్క వలయంలో పడేస్తుంది జీవుడిని. మరి తమో గుణము ఆ మోహము, భ్రాంతి, పిచ్చితనంలో ఉంచుతుంది అంటూ చెప్తూ ఉంటున్నారు ఇక్కడ.
మరి ఇంకా చెప్తూ ఉన్నారు ఇక్కడ మనకి. మరి జీవుడు అతడు ఉన్నటువంటి ఇంతకుముందు కూడా చెప్పుకున్నట్లు ఆ గుణాల యొక్క స్వభావాల నుంచి ఎటువంటి స్థితులను అతడు పొందుతున్నాడో మనము ఇక్కడ చూడొచ్చేటువంటిది. ఊర్ధ్వం గచ్చంతి సత్వస్తా మధ్యే తిష్టంతి రాజసాః జగన్య గుణ వృత్తిస్తా అదో గచ్చంతి తామసాః. మరి జీవుడు తను జీవించిన కాలంలో సత్వగుణంలో నెలకొని ఉన్నట్లయితే క్రమంగా అతడు ఊర్ధ్వలోకాలకు వెళ్తాడు, అంటే పైకి ఉన్నత లోకాలకు వెళ్తాడు అని చెప్తున్నారు. ఇక రజోగుణంలో ఉన్నటువంటి వాడు మరి ఆ మధ్యలోకంలోనే, అంటే ఈ భూలోకంలోనే ఉండిపోతాడు అని చెప్తున్నారు. సో మధ్యలో ఈ భూలోకంలోనే నివసిస్తారు. కానీ ఇక మరి ఆ తమో గుణంలో స్థితమైనటువంటి వారు నరకలోకాలకు, అంటే అధమలోకాలకు వారు పతనం చెందుతారు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ఇంకా మనకి చెప్పబడుతూ ఉన్నటువంటి అంశాలలో, ఓ అర్జున, అన్ని కర్మలలో ఈ ప్రకృతి గుణాల కంటే అన్యంగా వేరొక కర్త లేడని చక్కగా తెలుసుకొని ఈ సమస్త గుణాలకు అతీతుడై భగవంతుని మనిషిగా తెలుసుకున్నప్పుడు మరి ఆ ఆధ్యాత్మికమైనటువంటి భావము పొందుతుంది జీవుడులో అంటూ చెప్తారు. సో ఇంకా చెప్తున్నటువంటి అంశము, గుణానేతానతీత్య త్రీన్ దేహి దేహ సముద్భవాన్ జన్మ మృత్యు జరా దుఃఖైః విముక్తో మృతమశ్నుతే. సో మరి ఆ గుణాన్నీతి అతీత్య త్రీన్ అని చెప్తున్నారు. అంటే ఈ మూడు గుణాలు, దేహదారి ప్రకృతి యొక్క మూడు గుణాలను అధిగమించగలిగినప్పుడు జననము, మరణము, వృద్ధాప్యము వాటి దుఃఖాల నుండి విముక్తి పొంది ఈ జన్మలోనే అమరత్వమును పొందుతాడు. విముక్తో అమృత మశ్నుతే అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో మరి విముక్తుడై అమృతాన్ని అతడు పొందుతాడు, అమరత్వమును పొందుతాడు అంటూ చెప్పబడుతున్నట్టు, అమరత్వాన్ని అతడు ఆస్వాదిస్తాడు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ విధంగా ఎప్పుడైతే కృష్ణ భగవానుల వారు అర్జునుడికి బోధించారో, ఇక అర్జునుడు మళ్ళీ అడుగుతూ ఉన్నాడు. అర్జున ఉవాచ కైర్లింగై త్రీన్ గుణాత్ నేతాన్ అతీతో భవతి ప్రభో కిమాచార కథం చైతాన్ త్రీన్ గుణానతివర్తతే. సో అర్జునుడు అడుగుతూ ఉన్నాడు ఇక్కడ, ప్రశ్నిస్తూ అంటే భగవాన్ని తెలుసుకోవడానికి జిజ్ఞాసుడై ప్రశ్నిస్తూ ఉన్నాడు. ఓ ప్రభు, ప్రకృతి మూడు గుణాలకు అతీతంగా అయిన వాడి యొక్క లక్షణాలు ఏ విధంగా ఉంటాయి అంటే, మరి ఆయన ఈ మూడు గుణాలను అధిగమించాలి అంటూ చెప్తున్నారు కదా. మరి ఆ మూడు గుణాలను అదివరకే దాటినటువంటి వ్యక్తి యొక్క లక్షణాలు ఏ విధంగా ఉంటాయి అని అర్జునుడు తెలుసుకోగోరి అడుగుతూ ఉన్నాడు. అందుకే అంటున్నాడు, ప్రకృతి మూడు గుణాలకు అతీతమైన వాడి యొక్క లక్షణాలు ఏ విధంగా ఉంటాయి, మరి అతడు ఏ విధంగా ప్రవర్తిస్తూ ఉంటాడు, మరి అతను మూడు గుణముల బంధనమునకు అతీతంగా ఎలా అవుతాడు, ఈ ప్రకృతి గుణాలను ఎలా దాటగలుగుతాడు అతడు అనేటువంటిది ఇక్కడ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నటువంటి అంశము. సో మరి ఎప్పుడైతే అర్జునుడు ఆ విధంగా అడిగాడో, మరి శ్రీకృష్ణ భగవానుల వారి యొక్క సమాధానం మనము ఇక్కడ చూస్తాం. శ్రీ భగవానువాచ
ప్రకాశం చ ప్రవృత్తిం చ మోహమేవ చ పాండవ నద్వేష్టి సంప్రవృత్తాని నివృత్తాని కాంక్షతి ఉదాసీన వదాసీనో గుణైర్యో న విచాల్యతే గుణా వర్తంత ఇత్యేవం యోవతిష్టతి నేజ్ఞతే సమదుఃఖ సుఖ స్వస్థః సమలోష్టాశ్మకాంచనః తుల్య ప్రియా ప్రియో ధీర స్తుల్య నిందాత్మ సంస్తుతిః మానాపమానయోస్తుల్య స్తుల్యో మిత్రారిపక్షయోః సర్వారంభ పరిత్యాగి గుణాతీత సవుచ్యతే. సో మరి ఇక ఆయన యొక్క సమాధానం, ఆ శ్రీకృష్ణ భగవానుల వారి యొక్క సమాధానం ఈ విధంగా ఆయన చెప్తూ ఉన్నారు. ఓ పాండుతనయా, ఓ పాండుకుమారా, ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు వాటిని ద్వేషించని వాడు, లేదా అవి లేనప్పుడు వాటిని కోరుకోనటువంటి వాడు. అలాగే మరి భౌతిక గుణముల యొక్క ఈ ప్రతిచర్యల ద్వారా అస్థిరపడక మరియు కలవరపడక తటస్థంగా మరియు అతీంద్రియంగా మిగిలిపోయిన వాడు, ఆత్మయందే స్థితుడై ఆనందము మరియు బాధను ఒకేలా చూడగలిగేవాడు, మట్టినైనా రాయినైనా బంగారమును అయినా సమదృష్టితో చూడగలిగేటువంటి వాడు, కావలసినది అయినా మరి అవాంఛనీయము అంటే వాంఛనీయమైన అవాంఛనీయమైన, మనకి కావలసిందైనా కావలసినది కానిదైనా సమానంగా వాటి ఏడ సమానంగా ఉండేవాడు, ప్రశంసలు వచ్చినా నిందలు వచ్చినా గౌరవమైన అగౌరవమైన సమానంగా ప్రవర్తించేవాడు, స్నేహితుడు శత్రువుని ఇద్దరిని ఒకేలా చూడగలిగేవాడు, మరియు అన్ని భౌతిక కార్యకలాపాలను త్యజించిన వాడు, ప్రకృతి త్రిగుణాలను అధిగమించిన వాడుగా చెబుతారు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. మరి ఈ మూడు గుణాలను అధిగమించిన వ్యక్తి యొక్క లక్షణాలను ఇక్కడ అర్జునుడు అడిగినటువంటిది. మరి అతడు ఎలా ఉంటాడంటే అన్నిటి ఎడ సమస్థితిలో ఉండి తటస్థంగా ఉంటాడు, దేని ఎడ ఆకర్షితుడుగా ఉండకుండా మరి వారిలో కలిగేటువంటి ఆ ఉద్వేగాలకు ఉదాసీనంగా ఉండేవాడు, ఎటువంటి పరితపన లేకుండా అంటే కోరికలు లేకుండా ఉండి ఇతరుల ఎడ అసూయ లేకుండా ఉంటారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. మరి అతని ప్రవర్తన ఎలా ఉంటుందో కూడా అడిగాడు అర్జునుడు. అన్ని పరిస్థితులలో సమత్వం ఉంటాడు, అంటే ప్రశంస అయినా నిందైనా, గౌరవమైన అగౌరవమైన, ఆనందమైన దుఃఖమైన, అది మనం కోరుకున్నదైనా కోరుకున్నటువంటిదైనా ఏదైనా అతని ప్రవర్తనలో మార్పు ఉండదు అంటూ చెప్తున్నారు. అలాగే ప్రతి ఒక్కరితోనూ ప్రతిదానితోనూ సమానంగా వ్యవహరిస్తూ ఉంటుంటారు. అంటే మట్టి అయినా రాయైనా బంగారమైనా అతనికి ఒకటే, అలాగే మిత్రుడైనా లేదా శత్రువైనా ఒకటే. మరి అతడు ఎప్పుడు విచిత్రంగా ప్రవర్తించడు. మరి శ్రీకృష్ణుడికి శరణాగతి పొందుట ద్వారా ఆధ్యాత్మిక అభ్యాసాలలో దృఢంగా ఉంటారు అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, మాంశయో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మ భూయాయ కల్పతే. సో ఇంకా చెప్తున్నారు ఆయన ఇక్కడ, ఓ అర్జున, అన్ని పరిస్థితులలోనూ నిశ్చలమైన నా యొక్క పూర్తి భక్తియుత సేవలో నిమగ్నమై ఉండేవాడు వెంటనే ఈ భౌతిక ప్రకృతి యొక్క త్రిగుణాలను అధిగమించి ఆ బ్రహ్మము స్థాయికి వస్తాడు అంటూ చెప్తున్నటువంటి. సో ఇంకా చెప్తున్నారు, బ్రహ్మణో హి ప్రతిష్టాహం అమృత
స్యావ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్థైకాంతికస్య చ. ఇక ఆయన చెప్తూ ఉన్నారు, ఓ అర్జున, ఇక అమృతమైనది, నశించనిది, శాశ్వతమైనది మరియు పరమ ఆనందమునకు సహజ స్థితి అయిన నిరాకార బ్రహ్మమునకు కూడా నేనే మూల ఆధారమును అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే అమృతత్వము, అవినాశత్వము, నిత్యము, సుఖము అనేవి ఆ బ్రహ్మము యొక్క సహజమైనటువంటి స్థితి అని చెప్తూ ఉన్నారు. సో మరి మనకున్నటువంటి మార్గాలలో బాధ్యతాయుతమైనటువంటి ఎంపికల ద్వారా ఈ శరీరంలో ఉండగానే తదుపరి జీవితానికి సిద్ధం కావాలి అంటూ చెప్తూ ఉన్నటువంటిది. మన బాధలకు మరణం ఒకటే, ఈ జనన మరణ చక్రాల్లో నిమగ్నమైపోతూ మరణం ఒకటే మార్గం కాదు అని చెప్తున్నారు. కావున వైకుంఠ ధామమును చేరుకోవడానికి సరైనటువంటి మార్గాన్ని ఎంచుకోవాలి అని చెప్తున్నారు. ఈ గుణాలు మనల్ని, ప్రకృతి త్రిగుణాలుగా ఉన్నటువంటివి మనల్ని బంధించి వేయగా, మరి కృష్ణుడు మాత్రం ఈ గుణాల నుండి మనల్ని బయటపడవేస్తాడు అనేటువంటిది మనము ఇక్కడ తెలుసుకుంటూ ఉన్నటువంటి. సో మరి ఈరోజు ఈ అధ్యాయం యొక్క సారాంశంగా చూసినట్టే, సదా భక్తియుత సేవలో నిమగ్నం అవడం ద్వారా మనము ఈ భౌతిక సంగముల నుండి అత్యంత సులభంగా బయటపడగలము అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. మరి అంతేకాకుండా ఎల్లవేళలా ఆ భగవంతుని యొక్క సాంగత్వంలో ఉండడం వల్ల ఉన్నతమైనటువంటి లక్షణాలను పొందగలుగుతాము అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.